జనరేషన్లో అందరికీ కోల్డ్ మరియు దగ్గు గొంతు నొప్పి వస్తుంది కదా. ఈ రెమెడీని ట్రై చేయండి, 100% వర్కౌట్ అవుతుంది, రిలాక్స్ కూడా ఉంటుంది. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు దగ్గు మరియు జలుబు గొంతు నొప్పి పోనీకి ఒక కషాయం చేయబోతున్నాను. అది ఎలా చేయాలో ఒకసారి చూడండి. 1 గ్లాస్ వాటర్, ఇప్పుడు అందులో 1 టేబుల్ స్పూన్ వాము వేయడం వల్ల గొంతు నొప్పి అనేది తగ్గిపోతుంది. అలాగే అల్లం ఘాటుగా ఉంటుంది కాబట్టి గొంతు నొప్పి త్వరగా తగ్గిపోతుంది. దాల్చిన చెక్క, లవంగాలు, అలాగే 1 టేబుల్ స్పూన్ జీలకర్ర వేయడం వల్ల డైజెషన్ ప్రాబ్లం ఉంటే కూడా తగ్గిపోతుంది. చిటికెడు పసుపు వేడి చేస్తుంది. వేడి చేయడం వల్ల దగ్గు జలుబు గొంతు నొప్పి త్వరగా పోతుంది. అలాగే మెయిన్ ఇంగ్రీడియంట్ మిరియాలు వేయడం వల్ల జలుబు దగ్గు గొంతు నొప్పి ఈ మూడిటికి పనిచేస్తుంది. మీరు తప్పకుండా ఈ కషాయాన్ని చేసుకోండి, మంచి రిలీఫ్గా ఉంటుంది. ఈ డ్రింక్ 2 టైమ్స్ తాగొచ్చు, మార్నింగ్ అండ్ ఈవినింగ్. ఒక 5 మినిట్స్ మరిగిన తర్వాత వడకట్టుకోవాలి. ఇలా మరిగించుకోవాలి. ఇలా మరిగిన తర్వాత ఆఫ్ చేసుకొని ఒక 5 మినిట్స్ తర్వాత వడగట్టుకొని ఇలా వడగట్టుకున్న తర్వాత ఇందులో ఒక 1/2 టేబుల్ స్పూన్ వరకు హనీ వేసుకోవాలి. హనీ అనేది ఆప్షనల్, మీకు నచ్చితే వేసుకోండి, లేదంటే లేదు. ఈ డ్రింక్ తాగడం వల్ల దగ్గు మరియు జలుబు గొంతు నొప్పి ఈ మూడింటికి పనిచేస్తుంది. తప్పకుండా తాగండి, మంచి రిలీఫ్ ఉంటుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే నా ఛానల్ని ముందుగా సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని లేటెస్ట్ వీడియోస్ చూడాలనుకుంటున్నారా అయితే లైక్ అండ్ షేర్, సబ్స్క్రైబ్ మాత్రం మర్చిపోకండి. ఈ డ్రింక్ని మార్నింగ్ ఎంప్టీ స్టమక్తో తాగండి, మంచి రిలాక్స్గా ఉంటుంది. ఈ డ్రింక్ చేసుకోవడం చాలా ఈజీ కదా ఫ్రెండ్స్. మన కిచెన్లో ఉండే వాటితోనే ఈజీగా చేసుకోండి. జలుబుని, దగ్గుని అండ్ గొంతు నొప్పిని పోగొట్టుకోండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్ ఫ్రెండ్స్. ఇంకో విషయం ఏంటంటే, ఈ డ్రింక్ని ఎంప్టీ స్టమక్తో మార్నింగ్ బ్రష్ చేయగానే తాగండి. అలాగే కొంచెం గోరువెచ్చగా ఉండాలి, ఎందుకంటే మన గొంతులో కొంచెం వేడి అనేది తగలాలి. అప్పుడే కదా మన గొంతు నొప్పి తొందరగా పోతుంది. ఈ డ్రింక్ పిల్లలకు కూడా ఇవ్వచ్చు, ఎందుకంటే అన్ని ఇంగ్రీడియంట్స్ మన ఇంట్లోవే కాబట్టి. పిల్లలకి కోల్డ్ మరియు దగ్గు ఉన్నట్టయితే చిన్న కప్ 3 to 10 ఇయర్స్లో పిల్లలకి ఇవ్వచ్చు. మంచిగా వాళ్ళకి కూడా మంచిగా పనిచేస్తుంది.